চলো, এটা সময় আর কি, যাওয়া লাগবো তো। ও চেয়ারম্যান সাব। জি। কই দিতে আল্লাহ? যাইতাম, আমরা অফিসো যাইতাম। এটা ও সার্টিফিকেট লাগে রে, আমার ফুয়া পুলিশে চাকরি ধরাই, আর এটা চেয়ারম্যানের সার্টিফিকেট লাগে। আমার ওটা দেও। ই বিচারার এই সার্টিফিকেটো দস্তখত দেওয়া যাইতো না। কেনে? ই বিচারা ওই যে নির্বাচন গেছে, হ্যাঁ। নির্বাচনের সময় আপনারার দলো বেটায় ভোট দিতো করি বহুততা করছে, কিন্তু বেটারে আনতা পারছি না। এখন বেটা আইছে, তার বেটারও সার্টিফিকেটো দস্তখত দিতো, এগুলো দিও না। আপনে কিতা কইরা যে এ বেটা আমার দলো কুনু ভোট দিছে না? ভোট দিছে না, বেটার বহুত অপশন দেখাইছে, ওটাও মানছে না। যার কারণে এ কুনু সার্টিফিকেট পায় না। এগুলো দেওয়া যায় না। না, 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 না। যদি এ আমার দলো ভোট দিছে না, অন্য দলো দিছে, নাইলে নাও দিছে। এখন যদি আমি এরে সার্টিফিকেট না দেই, তে সমাজ চেঞ্জ কিলা অইবো? এ আমারে দেউক না ভোট, কুনু অসুবিধা নাই। এর ছেলে যখন চাকরি পাইতো, আমার ইউনিয়ন অফিস থাকি একটা সার্টিফিকেট আমার দেওয়া লাগবো যে ওখানে স্থানীয় নাগরিক নি। অবশ্য তোমার ছেলেরে আমি, আপনে ইউনিয়ন অফিসো যাইবা, আমি ইনশাল্লাহ তোমার এটা সাইন স্বাক্ষর করিয়া দিয়া দিমু, তোমার ছেলের চাকরি অইবো। আমাদের সরকারের নির্দেশ অইলো হিংসা বিদ্বেষ এগুলা আমাদের মধ্যে থাকবে না, চলবে না। আমরা একে অন্যর প্রতি হিংসা নির্দেশ থাকবে না। আমার সরকার পাস করছে, আমরাও দিছি, যে দিছে না এও দিছে, যে একবারে দিছে না এও দিছে, যে বিরোধী দলরে দিছে এও দিছে। তো একটু আগে আমি যে কথা এখান কইছি, এখান আসলে ভুল কইছি। ভুল কইছো যে এটা আমরার মধ্যে হিংসা বিদ্বেষ থাকলে চলবে না। ও আমারে দেউক না ভোট, আমার সরকাররে দেউক না ভোট। ও এই দেশের নাগরিক না? ওর অধিকার আছে না? অবশ্য ওর অধিকার। আর ওগুলো ইয়াই অফিস, আমরা অফিসে যাই আর। অফিসে আইয়ে যাও। ওকে ভাই। আচ্ছা, ওকে। আসসালামু আলাইকুম।